요즘 같이 무더운 여름날 금일 시공은 가정에서 사용하는 것과 비슷한 무시동 분리형 에어컨입니다. 보통의 무시동 에어컨은 일체형으로 많이들 시공하는데요. 일체형 에어컨은 시공이 간편하고 가격이 조금 더 저렴하다는 장점이 있지만 분리형 에어컨보다 소음이 발생하고 냉방이 약하다는 단점이 있죠. 가정에서 사용하는 에어컨과 동일한 분리형 에어컨은 시공은 좀 더 걸리지만 적은 소음과 강력한 냉방으로 차 안을 빠르게 냉방이 가능하도록 만들어 드립니다. 인코스모에서는 일체형 및 분리형 에어컨도 다양한 차량에 맞추어 시공하기 까다로운 차량도 20년 경력의 베테랑들이 직접 시공하여 어떠한 에어컨이든 손쉽게 시공을 해드립니다. 강력한 냉방 성능을 가진 진테크의 분리형 에어컨, 500평의 넓은 부지를 가진 매장과 60평 규모의 넓은 고객 휴게실을 갖춘 인코스모에서 올여름 덥지 않고 시원하게 여름을 보내보세요. 자세한 문의사항은 위 번호로 연락주시길 바랍니다.